আসলে কি হইতাম, এডে আমরা বসছি যে সিলেটে, আরেকজন তো বরিশালে, মনে হয় তো গনা ন যার, আরেকজন তো আঙ্গো বাড়ি নোয়াখালী। কিছু হইলে আঙ্গো বাড়ি নোয়াখালী। United states of Noakhali. নাকি আলাদা দেশ, আঙ্গো বাড়ি নোয়াখালী। কথা ন হই। এখন আইছি সিলেট লই। সিলেট কি হর যে আঁরা চট্টগ্রাম নাকি ঘুরিবার জাগা নাই। আসলে কি হাইস্যুম না হাইন্দুম আঁই তো হইত ন। আরে আঁরা তো মুতিবার লাগি দরিয়ার মাঝে যাই, কক্সবাজার। খারাপ লাগে যাই, বান্দরবান যাই, নীলাচল দেন, ওরে শুই থাকি। আর বলে ঘুরিবার জাগা দেখা। আর যে দরিদ্র, চিটাঙের প্রত্যেকটা মানুষ বাংলাদেশ কিনিবার সামর্থ্য রাখে। আর কি হইতাম, আর সামান্য একখান বিয়ে হইলে যে পরিমাণ দর চলে, যে পরিমাণ জিনিসপাতি বাংলাদেশের ইকোনমি ডিপেন্ড করে। আরে সেলিব্রেশন চলে এক মাস ধরি, ইলা বাংলাদেশত হন জেলা ধরে। তাই আঁরা তো মানে হাই ক্লাস সোসাইটির মতো মানে একটা পশ পশ ভাব আছে আঁরা চিটাং গলতে, বুঝছিস না? মানে হানা টানা লইরে। আর মেজবানের হতা তো কি হইয়ুম, মেজবান এডে তো বেক্কুন আই আসছি যাতে তুই হতো মেজবান হতো হাবাবি। আরে আঁরার মেজবান তো একদম কি সিল মারা জিনিস। যে কে দেখে হতো মেজবান হতো, মেজবান তো মুখর মাঝে লাগি থাকে।